హాయ్ ఫ్రెండ్స్, మనము ఈరోజు 6/11/2025 ఈరోజు అయితే రాత్రి అయితే ఒక 4 రోజుల నుంచి ఇక్కడ వర్షం పడతా ఉందంట నంద్యాల ఏరియాలో. చాలా వరకు అయితే మాత్రం బలపనూరు కానీ ప్రతి ఏరియా, పాండురంగాపురం కానీ, పుస్లూరు కానీ, టంగుటూరు కానీ, ప్రతి నియోజకవర్గంలో ఈ దగ్గరలో ఉన్న మన తిరిగిన పాండ్యం కానీ అన్ని నియోజకవర్గాల్లో, పోలూరులో ఉన్న మన ప్రజెంట్ నంద్యాల నియోజకవర్గంలో చూడండి. ఈ విధంగా ఈ ఊర్లో వేసిందే తక్కువ అంట 100 ఎకరాలు. చాలా వరకు దెబ్బతిన్నదంటే అవకలి ఇవ్వడానికి కాలువ అడ్డం ఉంది. లేదంటే కనుక అవకలికి వెళ్ళి మీకు ఏ విధంగా ఉందో చూపించామని చూడండి. ఓవరాల్ గా కింద కూడా డిస్ప్లే అవుతా ఉంటుంది. ఖచ్చితంగా మన ఛానల్ సపోర్ట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. మనమైతే మాత్రం చాలా లాంగ్ వెళ్తా ఉన్నాం. లాంగ్ వీడియోలు కూడా వస్తాయి చూడండి. ఓకే ఫ్రెండ్స్, బాయ్ మరి.